జనం కోసం జనవాణి. 3 దగ్గు మందులను నిషేధించిన తెలంగాణ ప్రభుత్వం. చిన్నారుల ఆరోగ్య భద్రత విషయంలో తెలంగాణ ప్రభుత్వం అత్యంత కీలకమైన నిర్ణయం తీసుకుంది. తీవ్రమైన అనారోగ్యానికి, మరణాలకు కారణమవుతున్నాయని ఆరోపణలు ఎదుర్కొంటున్న 3 దగ్గు మందుల అమ్మకాలపై తక్షణమే నిషేధం విధిస్తూ అధికారికంగా ఉత్తర్వులు జారీ చేసింది. రీలైఫ్, రెస్పిరేషన్ టీఆర్ అనే సిరప్లను విక్రయించరాదని స్పష్టం చేసింది. కాగా కూల్ డ్రింక్ దగ్గుమందు వాడకంపై కొన్ని రోజుల కిందటే నిషేధం విధించింది. ఇతర రాష్ట్రాల్లో చోటు చేసుకున్న విషాదకర సంఘటనలే ఈ నిర్ణయానికి ప్రధాన కారణంగా నిలిచాయి. మధ్యప్రదేశ్, రాజస్థాన్లలో కూల్ డ్రింక్ అనే సిరప్ వాడటం వల్ల దాదాపు 20 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. ఈ ఘటనల నేపథ్యంలో తెలంగాణ ప్రభుత్వం అప్రమత్తమైంది. కాంచీపురానికి చెందిన శ్రీసన్ ఫార్మా యూనిట్ ఈ మందును తయారు చేసిందని, కంపెనీలో తనిఖీలు చేయగా కూల్ డ్రింక్ సిరప్లు 48.6% డైఈథైలిన్ గ్లైకాల్ ఉందని తేలిందని అధికారులు తెలిపారు. ఇది అత్యంత విషపూరితమైన రసాయనమని పేర్కొన్నారు. కంపెనీపై చర్యలు తీసుకునేందుకు అధికారులు సిద్ధమయ్యారు. కాగా ఈ సిరప్పై తెలంగాణతో సహా పలు రాష్ట్రాలు నిషేధం విధించాయి. ఈ నిషేధాన్ని తెలంగాణ రాష్ట్రంలోని అన్ని ప్రభుత్వ, ప్రైవేట్ ఆసుపత్రులు, ఫార్మసీలు తక్షణమే అమలు చేయాలని ప్రభుత్వం కఠిన ఆదేశాలు జారీ చేసింది. అదే సమయంలో వైద్యుల పర్యవేక్షణ లేకుండా, ప్రిస్క్రిప్షన్ లేకుండా పిల్లలకు ఎలాంటి దగ్గు, జలుబు సిరప్లను ఇవ్వకూడదని తల్లిదండ్రులకు ప్రభుత్వం గట్టిగా సూచించింది. పిల్లల విషయంలో సొంత వైద్యం ప్రమాదకరమని, ఏ చిన్న అనారోగ్యానికైనా తప్పనిసరిగా డాక్టర్ని సంప్రదించాలని అధికారులు హెచ్చరించారు. జనం కోసం జనవాణి.